బహురూపుల భారతంలో విస్ఫోటనాక్షరాన్ని నేను కపట నాటకపు కవితలల్లలేక చల్లబడిన దీపాన్ని నాలో నాకు వాసనొస్తున్న ఫాసిజాన్ని పాతరేసి అక్షరమై కురుస్తున్నా మతం మత్తులో విశృంఖల విహారాలను నిలువరించే రాజ్యాంగాన్ని కాపాడే సమూహ శక్తికై వీక్షిస్తున్నా భిన్నత్వంలో ఏకత్వం వెతుకుతూ ద్వేషాన్ని ఎదిరించే ప్రేమను కలగంటున్నా రక్షణ లేని రాజ్యంలో భక్షకులే పాలకులు నిత్యాంధకారంలో ప్రజల బతుకులు హింస విద్వేషం శాంతి రంగు పూసుకుంది ప్రజాస్వామ్యం అపహాస్యమైంది లౌకిక వాదం అర్థం మారింది మతోన్మాద మత్త గజం కట్లు తెంచుకుంది ఇప్పుడే అనేక అభిప్రాయాల అనంతకోటి అక్షరాలు అగ్ని కవితలై కురవాలి గర్జించే గళాలు కవాతు చేయాలి కవి గాయక సమూహ గానమై పిడికిలెత్తి మోగాలి మతతత్వ శక్తులకు పలకాలి స్వస్తి స్వాగతం పలకాలి మానవ హక్కులకు స్త్రీల హక్కులకు బాలల హక్కులకు ఇవన్నీ దక్కాలంటే రాజ్యాంగాన్ని కాపాడుకోవాలి కవి గాయకులంతా ప్రజలలో మమేకమై మౌనాన్ని వీడాలి ధన్యవాదాలు బహురూపుల భారతంలో విస్ఫోటనాక్షరాన్ని నేను కపట నాటకపు కవితలల్లలేక చల్లబడిన దీపాన్ని నాలో నాకు వాసనొస్తున్న ఫాసిజాన్ని పాతరేసి అక్షరమై కురుస్తున్నా మతం మత్తులో విశృంఖల విహారాలను నిలువరించే రాజ్యాంగాన్ని కాపాడే సమూహ శక్తికై వీక్షిస్తున్నా భిన్నత్వంలో ఏకత్వం వెతుకుతూ ద్వేషాన్ని ఎదిరించే ప్రేమను కలగంటున్నా రక్షణ లేని రాజ్యంలో భక్షకులే పాలకులు నిత్యాంధకారంలో ప్రజల బతుకులు హింస విద్వేషం శాంతి రంగు పూసుకుంది ప్రజాస్వామ్యం అపహాస్యమైంది లౌకిక వాదం అర్థం మారింది మతోన్మాద మత్త గజం కట్లు తెంచుకుంది ఇప్పుడే అనేక అభిప్రాయాల అనంతకోటి అక్షరాలు అగ్ని కవితలై కురవాలి గర్జించే గళాలు కవాతు చేయాలి కవి గాయక సమూహ గానమై పిడికిలెత్తి మోగాలి మతతత్వ శక్తులకు పలకాలి స్వస్తి స్వాగతం పలకాలి మానవ హక్కులకు స్త్రీల హక్కులకు బాలల హక్కులకు ఇవన్నీ దక్కాలంటే రాజ్యాంగాన్ని కాపాడుకోవాలి కవి గాయకులంతా ప్రజలలో మమేకమై మౌనాన్ని వీడాలి ధన్యవాదాలు